นะ อาตมาไปอินเดียก็ไปหลายรอบแล้วล่ะนะ ไปหลายปีจนจำบ่ได้แล้วว่าไปจักเทื่อละ ปีนี้ก็เกือบบ่ไปแล้วล่ะ แต่ว่าก็ได้ไปช่วงสุดท้าย ไปธุดงค์นะ ช่วง 10 มื้อสุดท้าย พอดีไปพ้ออาจารย์ระวี พอดีอยู่ต้นโพธิ์ มันสิกลับวันที่ 25 หรือ 25 เนาะ นะ ประมาณ 25 หรือ 26 กันแหละ ทีนี้ไปธุดงค์กะอินเดียกับบ้านเรามันบ่คือกัน ธุดงค์บ้านเฮาไปพักฮ่มใดมันก็พักได้ ฮ่มไม้เย็นๆ ฮ่มใหญ่ๆ ไปพักมันก็พักได้ แต่ประเทศอินเดียนี่มันบ่ปลอดภัย ระเบิดมันหลาย เห็นฮ่มไม้งามๆ สิเข้าไปพักเย็นๆ บ่ได้ นั่งบ่ได้ก็เหม็นหมดน่ะ โอ้ย มันอยู่ใกล้ๆ นี่นะ เพิ่นยังว่าอยู่ ดังนี่ก็บ่ธรรมดาเด้ อันถืกกินปัญหาซั่นนี่ บัดนี้หาขี้นั่น จักว่าไปหามันเฮ็ดหยัง นั่งไปแนวบัดไปหากองมันอยู่หม่องใด มันตกอยู่ใกล้ๆ น่ะ มันเหม็นมาอยู่นี่ เพราะว่าหาจนพ้อบ่ได้ ซุมผ้านั่นก็บ่ธรรมดาคือกัน โอ้ย มันดังคักเนาะ ดีกว่าดังหมาตัวผ้าซุมนี่ ว่าซั่น นั่งลงคราวเดียว เพราะว่าเหม็นขี้ ว่าซั่น โอ้ย มันก็ไป ย่างเข้าไป ตั้งแต่ก่อนบ่ได้เลยล่ะ นับถอยหลังไปประมาณ 10 กว่าปี 20 ปีนี่ แต่เดี๋ยวนี้เขาก็มีการพัฒนาขึ้นมาแน่ละนะ ก็พัฒนาขึ้นมาแน่ หมายความว่ามันบ่หลายคือเก่า มันก็พอนั่งได้ แต่ต้องระมัดระวัง เขาว่ากันไปอินเดียน่ะบ่ได้เหยียบขี้ ไปบ่ฮอดประเทศอินเดียพุ้นนะ เขาเว้าแต่ก่อนนะ ผู้ใดบ่ได้เหยียบขี้ไปไม่ถึงประเทศอินเดีย เขาว่า โอ้ย มันสิถึงบ่ถึงก็ซ่างเถาะ ไป ไปก็บ่จักเหยียบดอก เพราะว่าเหยียบแล้วมันบ่มีหม่องล้างนะ อีก่อนๆ ก็ไป ไปฮอดเขาเอิ้นมหาราชา มหาราชาพุ้นเด้ เขาว่าเฮาเนี่ยเป็นมหาราชา เห็นแม่ใหญ่ไปเขาเอิ้นมหาราณี มหาราณี ว่ารูปี รูปี มันก็ขออยู่หั่นล่ะ มันก็จกเงินให้มันเทื่อละ 20 รูปี เทื่อละ 20 บาท วันนี้ถามหลวงพ่อวัดนะ พุทธคยา หลวงพ่อเจ้าคุณนะ ทำไมประเทศอินเดียจึงขอทานเยอะ เราบอกว่าอย่างไร เราบอกว่า เพราะคนให้ทานเยอะ ขอทานเลยเยอะ เราว่า คนให้ทานหลาย ขอทานก็จั่งหลาย อยู่บ้านเฮามันบ่มีขอทาน เพราะคนให้ทานไม่เยอะ พอไปประเทศอินเดียเนี่ย เฮาละสงสารเขา น้องบ่ให้ มันก็หยิกก็จนว่าไห้ ไห้มาขอเงิน ข้าวก็บ่ให้กินหลาย ย้านมันบ่จ่อย ย้านขอทานบ่หมาน จ่อยอุ้มมาคอฟัดต้องแรงต้องแรงอยู่ โอ้ย บ่แม่นตายแล้วบ่ ว่าซั่น เอามือไปบีบมันก็ยังมือตาผวอขึ้นมาอยู่ มันบ่ไห้ดอกทีแรกนั่น อีนั่นไปหยิกน้องจนว่าน้องไห้ บัดไห้แล้วเพราะว่ามันหิวข้าว มันบ่ได้กินข้าว เว้าบ่เป็นดอก มันก็เอามือตบท้องมาใส่ปาก ก็แม่นภาษาบ้านเฮาว่าขอซื้อนี่ มันบ่ทันได้กินข้าว โอ้ย คนไทยเป็นคนที่จิตใจอ่อนไหว เห็นเขาหิวบ่ได้ก็จกให้เขา หลวงพ่อเจ้าคุณรองจังหวัด แจกไปสุดทาง ไปฮอดหลวงพ่อองค์ดำ แจกเด็กน้อยมันหุ้มเข้ามา จกว่าถ้ามันจะจกก็ได้ถุงแล่น 4 คูณ 100 เลยแล้ววะ แล่น 4 คูณ 100 เลยแล้ววะ หลวงพ่อเจ้าคุณ อาตมาถ่ายคลิปไว้อยู่ โอ้ย เป็นตาจักหัวคักก่อน มันหุ้มหลาย มันก็จก มันแล่นออกมาจากหลวงพ่อองค์ดำนะ ขอทานมันหลายเนาะ แต่ก่อนมันบ่มีทางคอนกรีต คันโยมบ่เคยไป อาตมาไปทาง บ่ทันมีทางหม่องหั่น มันเป็นคันแทนา มันบอกภาษาบ้านเฮานะ ขี้จนบ่มีหม่องสิยอมตีนไป มันยังได้จะไปขี้ใส่คันแทคักแน่ โอ้ย ย่างก็สิบ่ได้เนาะ แต่ตอนแรกๆ เดี๋ยวนี้เขาก็เฮ็ดคอนกรีตเทเข้าไป แต่สองข้างทางคันย่างบ่ระวัง เต็มตีนอาญะ ภาษาศรีสะเกษ ขนาดเฮ็ดทางคนเที่ยวไปเที่ยวมา มันเอาเวลาใดไปขี้ใส่ทางนั่นย่างกัน โอ้ย ซุมแขกขี้คุยเอ้ย เขาว่า มันขี้ไปนำ คุยกันไปนำ มื้อเช้าชวนกัน คันแม่นเฮาชวนกันไปเก็บเห็ด ชวนกันไปหาปลา แขกชวนกันไปขี้ นั่งอยู่ในหาดทราย แม่น้ำเนรัญชรา นะ มันบ่แม่นว่าเฮาเว้าเล่นเด้ มันแม่นอีหลี ไปธุดงค์อินเดีย มันก็เลยว่ามันบ่คือประเทศไทย ทางมันก็บ่ดี ลัดไปก็เข้าไปในบ้านในเฮือนเขาเจ้าเนาะ ไปเบิ่งความเป็นอยู่ของเขาเจ้า โอ้ย แต่สงสาร ผูกงัวใส่กำแพง ผูกแพะใส่กำแพง คนกับแพะก็คือสิแม่นนอนอยู่ใกล้ๆ กัน อาตมาก็ถ่ายเข้าไปพุ้น มันย่างธุดงค์แล้วมันก็หมุนเข้าไปในบ้านในซองพวกนั่นก็พาไปทั่วทีปทั่วแดนเนาะ หมุนเข้าไปในบ้านในเฮือนเขาเจ้า ซอยน้อยๆ ก็หมุนเข้าไปนะ เด็กน้อยมันก็ยังมาเดมือขอ จะได้เห็นภาพไปหลายๆ นั่นก็ได้ ไปก็เห็นบ้านเห็นเมืองเขา มันอดมันอยาก คำว่าอดอยากคือเขาเกิดในแผ่นดินที่มีพุทธศาสนา พระพุทธเจ้าประสูติตรัสรู้แล้วก็ปรินิพพาน แสดงธรรมปรินิพพานอยู่หั่น แต่ทำไมจึงเป็นประเทศที่ลำบากขอทานมากที่สุด แต่คนทุกข์ยากลำบาก มีลูกเยอะ มีลูกมาก เฮือนก็เฮ็ดบ่แล้วจักเทื่อ กินก็กินเก่านั่นล่ะ 20 กว่าปีที่แล้วไปกินจั่งใด เดี๋ยวนี้ก็ยังกินคือเก่าอยู่ข้างทางเพิ่นนะ กินอินเดียนี่ก็ยังกินเก่าอยู่ ไปก็เห็นบ้านเขาเฮ็ดบ่แล้วดอก ถ้าทำบ้านเสร็จเขาก็จะได้เสียภาษีให้แก่รัฐ เขาก็เอาอิฐขึ้นมาก่อพอได้อยู่ ประตูก็จักมีบ่มีก็อยู่นำกัน ทั้งสัตว์ทั้งคน อยู่ร่วมกันได้ แต่ก่อนนี่ไปกับโยมพวกชมรมเนาะ เพิ่นพาไปจอดข้างทางนะ เพิ่นก็สิพาไปฉัน เขาเอิ้นกะหล่ำใจนั่นนะ ชานั่นล่ะ ชานม ข้างทางก็ไปจอด เขาก็ขายจาปาตี แป้งจี่บ้านเฮาล่ะ เขาก็มีกะหล่ำใจ แต่ก่อนเคยเห็นกะหล่ำใจ กะหล่ำใจนี่คือน้ำชา ก็ไปจอด อาตมาก็เลยไปส่องเบิ่งซะนี่ มันนอนอยู่จั่งใด มันอยู่จั่งใดเนาะ ไปนอนอยู่หั่น ไก่ก็ฟักอยู่นำกัน แพะก็อยู่นำกัน เด็กน้อยก็นอนอยู่นำหั่น ได้มันจะดีไปนอนได้ ออกไปทางหลังบ้านไปรีดนมแพะแกะแกะแกะอยู่ประเทศสิ โอ้ย อาตมาเกือบฮากแตกว่ะ ไปกินกะหล่ำใจเพิ่นนั่น นมสดๆ นมแพะ เกี่ยขี้ตมมันหลอกๆ มาเทใส่ให้เฮากินนะ มันเอาต้มตัวนี้ตัวมาใส่กะหล่ำใจ กะหล่ำใจว่าซั่นเนาะ โอ้ย ทางนี้ก็สวดกันว่าซั่น ไปจอดข้างทางเนาะ มาจอดแล้วก็ โยมก็ถามว่า เอาบ่อาจารย์ เอาไหม น้ำชาอินเดีย เพิ่นว่า เขาเรียกกะหล่ำใจนะ เพิ่นว่า มันก็อยากลองเนาะ เฮาก็ไปจอดรถ มันก็เอามาแล้ว ก็เป็นนมแพะนมแกะนั่นแหละ ใส่น้ำชา มันก็สีขาวๆ แล้วเนาะ นมรีดมาจากข้างหลังเฮือนมัน ก็เลยย่างไปรอบเบิ่งว่ามันอยู่จั่งใดนอนจั่งใดเนาะ ไปเห็นอีหลีนั่นแหละ มันก็รีดจอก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 ใส่กัน ก็บอกมันก็เป็นคล้ายๆ กับหม้อนึ่งน้อยบ้านเฮานะ นั่นน่ะ ตัวนั้นแหละ เพิ่นใส่น้ำกิน ใส่น้ำไปล้างก้นกับน้ำตัวอันเดียวกันนั่นแหละ ใส่มาให้เฮากินก็สิแม่นอันนั้นบ่จักนี่ มาเทจอกคือให้แก้วให้เฮากิน ฉันนะ พระไปนั่งอยู่หั่น มื้อเช้าถือไป ว่ามันยังได้ไปล้างก้นเพิ่นนั่น พากันย่างรวยๆ ไป มาก็มาใส่น้ำ ก็ไปรีดจอกจอกจอกลงมา เอามาตั้งไว้หั่นละ ก็เทใส่ ให้ได้ฉัน พระมันก็ซัดว่าซั่น มันก็เสียบคักอยู่ตั๊ว อาตมาเห็นเกือบฮากแตกแล้ว ไปพ้อคักโพด เห็นมันเฮ็ดอยู่หั่นเนาะ นั่นคือประเทศของเขา เขาก็อยู่นำกันได้ คนกับสัตว์เขาก็อยู่นำกันได้นะ คือความเคยชิน เดี๋ยวนี้ก็ยังคือเก่าอยู่นะ ผูกงัวไว้หน้าบ้านอยู่นั่นล่ะนะ แต่ก่อนเราเห็นแต่นางปุณณทาสีแม่นบ่ เราตำแป้งจี่ไปถวายพระพุทธเจ้า อย่างพระพุทธเจ้าบ่ฉันให้ลาว ลาวก็คิด พระพุทธเจ้าสิฉันให้บ่น้อ นางปุณณทาสีนี่ตำข้าวรับจ้าง แต่มีความศรัทธาเลื่อมใสนะ ในบุญบ้านเขากีเขาเทศน์อยู่ ก็ได้ถวายแป้งจี่แก่พระพุทธเจ้า พระพุทธเจ้าก็ฮู้ความคิดนาง ก็เลยได้ปูผ้า แล้วก็ฉันให้ นางดีใจหลาย พระพุทธเจ้าฉันข้าว ฉันแป้งจี่ให้ลาว ลาวก็เลยได้เสียชีวิตตายไปเกิดเป็นเทวดา เทพธิดา เพราะนางปุณณทาสีได้ถวายแป้งจี่ แต่ไปปีนี้บ่ได้พ้อนางปุณณทาสีนะ พ้อนางหยังบัดนี้นะ นางอันเอาขี้ทุนหัวนั่นนะ มันก็เอาขี้งัวใส่หัวพุ้นเนาะ ไปปั้นเป็นก้อนด้วยกัน ไปแปะไว้นำข้างฝานั่นนะ โอ้ย ตัวนี้ว่ามันนางปุณณทาสีดอก อาตมาว่า อันนี้เป็นนางมูลทาสี ว่าซั่น นางผู้มีความเชี่ยวชาญในการปั้นขี้งัวนะ เอาไปปะไว้นำข้างกกไม้แหน่ ข้างกำแพงเฮือนแหน่ มันแห้ง มันก็เอาไม้ไปเซาะ เสียมไปเซาะ มันก็ตกลงมา เอาไว้ถ้าขายนะ ตอนนั้นเขาเฮ็ดหยัง เขาไว้แต่ไปดังไฟเฮ็ดกับข้าว ไปดังไฟจี่ข้าวโพด แม่ใหญ่ได้ไปกินข้าวโพดอยู่ประเทศนี้ มันเอาขี้งัวแล้วจี่สู่หมู่เจ้ากินนะ จี่ข้าวโพดขาย เขาก็กินง่ายๆ เด้ เอาขี้งัวมาก็เฮ็ดเป็นฟืน หุงข้าวทำอาหาร เห็นพวกเขาขายข้าวโพดอยู่ข้างทางนะ หอมดีเด้ อาตมาก็ว่าสิลองซิมอยู่ แต่บ่กล้าซื้อดอก เพราะว่าเขาเอาขี้งัวน่ะมาจี่ ก็เลยบ่กล้ากิน เจ้าก็เฮ็ดขายอยู่หั่น อยู่กันแบบง่ายๆ เห็นบ่ ไม้มันหักลงมันญาดกัน ไม้อีขนดอกบ้านเฮาเขาตัดลงไปแล่นญาด ญาดไม้อีขนดอก เอามาหยัง เอามาดังไฟ จักมันสิเกิดส่ำใดล่ะ ใบไม้แห้งมาก็มาย่ำใส่ขี้งัวเนาะ ย่ำใส่ขี้งัว ใส่ขี้ควาย มันก็เป็นก้อนปั้นเป๊ะๆ นี่ เขาเจ้าบ่ขี้เดียดเด้ เล่นขี้แต่เช้าพุ้นละ ย่างไปหั่นนะ เล่นอยู่หั่นละ หน้าบ้านมันก็ เฮาก็ไปยืนเบิ่งมันนี่ก็เซยเด้ แต่คันผู้สาวเพิ่นอยากอายอยู่ดอก เพิ่นฟ้าวลุกหนีโลด แต่คันรุ่นแม่ใหญ่นี่บ่อยากอายแล้ว ก็สิตีขี้อยากจะฟงใส่เจ้าพุ้นแล้ว คันเจ้าบ่หนีนั่น เฮ็ดเป๊ะปะเป๊ะปะอย่างนี้ คือจั่งปั้นกันนี่ บ้านเฮาแต่ก่อนเนาะ ปั้นขนมมันน่ะนะ ข้าวปุ้นมันบ่ล่ะ เฮาก็ปั้นนะ ก็เฮ็ด ไปติดไว้นำต้นไม้ต้นไหลนี่ อาจารย์ทองพันธุ์ว่าเขาส่งนอกพุ้นเด้ เพิ่นว่า เขาส่งไปประเทศทะเลทรายพุ้นว่า โอ้ย ไผสิส่งขี้งัวออกนอกเนาะ ว่าซั่น ขี้งัวแปลง ปั้นใส่หญ้า ปั้นใส่เฟืองอะนะ ปั้นใส่เศษไม้ มันก็เอาไปขาย แล้วก็ซื้อได้ล่ะ พวกนึงก็ซื้อ นั่นคือความเป็นอยู่ของชาวอินเดียที่ยังมีความเป็นอยู่จั่งซั้นอยู่ในยุคปัจจุบันนี้ แต่เขาก็บ่เดือดร้อนดอก เพราะว่าหยัง เห็นเขามีความสุขอยู่ เขาหยอกกันม่วนนะ แต่ต่อไปอาตมาว่าเด็กเหล่านี้จะมานับถือพุทธศาสนา